హరే కృష్ణ. జై కృష్ణ ప్రభుజీ. మాతాజీ వినిపిస్తుంది కదా? క్లియర్. వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. హరే కృష్ణ, ప్రణామాలందరికీ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. హరే కృష్ణ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ భక్తులందరికీ ఈరోజు నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము 14వ శ్లోకాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఈరోజు ఈ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము 14వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. సంప్రసన్నే భగవతి సంప్రసన్నే భగవతి సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః పురుష ప్రాకృతైర్గుణైః పురుష ప్రాకృతైర్గుణైః విముక్తో జీవనిర్ముక్తో విముక్తో జీవనిర్ముక్తో విముక్తో జీవనిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి బ్రహ్మ బ్రహ్మ నిర్వాణమృచ్చతి
బ్రహ్మ నిర్వాణమృచ్చతి బ్రహ్మ నిర్వాణమృచ్చతి. హలో బ్రహ్మ నిర్వాణమృచ్చతి. హరే కృష్ణ. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః. సంప్రసన్నే భగవతి సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః. విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. విముక్తో విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః. విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. హరే కృష్ణ. వెంకట నరసింహదాస ప్రభు, భారతీ మాతాజీ. हरे कृष्ण प्रभु जी। संप्रसन्ने भगवती पुरुष प्राकृतैर्गुणैः विमुक्तो जीव निर्मुक्तो ब्रह्म निर्वाणमृच्छति। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी प्रणामम। संप्रसन्ने भगवती पुरुषः प्राकृतैर्गुणैः विमुक्तो जीव निर्मुक्तो ब्रह्म निर्वाणमृच्छति। ధన్యవాదాలు. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభు. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. హరే కృష్ణ. కృష్ణ ప్రభుడు. సంప్రసన్నే భగవతే పురుషాకృతే గుణైః విముక్తో జీవన నిర్ముక్తో బ్రహ్మాన నిర్వాణమృచ్చతే. హరే కృష్ణ. హరే కృష్ణ. వసంతబాయి మాతాజీ, నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. హరే కృష్ణ. హరే కృష్ణ. విశాలవతి మాతాజీ, గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సూర్యప్రకాశ్ రావు ప్రభు, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభు. సంప్రపన్నే భగవతి పురుష ప్రాకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణముచ్యతి. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి.
హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాత. ప్రభు మీకు రాదు కదా, వాయిస్ వస్తుంది. చదువు. హరే కృష్ణ ప్రభు చదవండి. రామకృష్ణ రాజేశ్వరి మాతాజీ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. సంప్రసన్నే భగవతి పురుషః ప్రాకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్యతి. హరే కృష్ణ. హరే కృష్ణ. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్ఛతి. హరే కృష్ణ కోటేశ్వరి మాతాజీ. హరే కృష్ణ గురూజీ. సంప్రసన్నే భగవతి పురుషః ప్రకృతైర్గుణైః విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్యతి. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. సంప్రసన్నే ప్రసన్నుడైనంతటా భగవతి భగవానుడు పురుషః మనుజుడు ప్రాకృతైః ప్రకృతి గుణైః గుణముల నుండి విముక్తః విముక్తుడై జీవ నిర్ముక్తః సూక్ష్మదేహము నుండి కూడా బయటపడి బ్రహ్మ అపరిమితమగు నిర్వాణం ఆధ్యాత్మిక ఆనందమును రుచ్యతి బడయును. హరే కృష్ణ. భావము. భావం బై శ్రీల ప్రభుపాదులు వారు. జీవితమున భగవానుని వాస్తవముగా ప్రసన్నుని చేసిన వాడు స్థూల సూక్ష్మ భౌతిక స్థితుల నుండి బయటపడగలడు. ఆ విధముగా సమస్త ప్రకృతి గుణముల నుండి విముక్తుడై అతడు అపరిమితమగు ఆధ్యాత్మిక ఆనందమును బడేయగలడు. శ్రీకృష్ణ భాష్యము. మనుజుడు సమస్త జీవులను ఓర్పుతోనూ కరుణతోనూ మైత్రీ భావముతోనూ సమత్వముతోనూ గాంచవలనని గడిచిన శ్లోకమున వివరింపబడినది. అట్టి స్వభావముచే అతడు దేవదేవుడగు శ్రీకృష్ణుని ప్రసన్నుని చెయ్యగలడు. ఇక దేవదేవుడు ప్రసన్నుడైనంతటా భక్తుడు శీఘ్రమే సమస్త భౌతిక స్థితుల నుండి విడుదలను పొందగలడు. ఈ విషయమును భగవానుడు సైతము భగవద్గీత యందు ధృవపరచెను. శ్రద్ధతో నా సేవయందు నెలకొనినవాడు అపరిమితమగు ఆధ్యాత్మిక ఆనందమును అనుభవించడి దివ్యస్థితిలో శీఘ్రమే నెలకొనగలడు. ఆ ఆనందమయ జీవితమును పొందుటకు ప్రతి ఒక్కరూ ఈ భౌతిక జగమున తీవ్ర సంఘర్షణ చలుపుచున్నారు. కానీ దురదృష్టశావత్తు దానిని సాధించుటెట్లో వారెరుగరు. నాస్తికులు భగవానుని విశ్వసించరు కనుక వారు భగవానుని ప్రసన్నుని చేసే ప్రసక్తే లేదు.
భగవానుడు ప్రసన్నుడైనంతటా మనుజుడు శీఘ్రమే ఆధ్యాత్మిక స్థితిని బడిసి అపరిమితమగు ఆనందమును పొందునని ఇచ్చట స్పష్టంగా తెలుపబడినది. భౌతిక అస్తిత్వము నుండి బయటపడుట అనగా ప్రకృతి ప్రభావమునకు దూరమగుటయని భావము. ఈ శ్లోకమునందు ప్రయోగింపబడిన సంప్రసన్నే అను పదమునకు ప్రసన్నుడైనంతటా అని భావము. అనగా మనుజుడు తన కార్యంచే భగవానుండు ప్రసన్నుడగు రీతిగా వర్తించవలెను. కేవలము తాను సంతృప్తి పడుట సరిపోదు, కానీ నిజమునకు భగవంతుడు ప్రసన్నుడైనప్పుడు భక్తుడు అప్రయత్నంగానే సంతుష్టి చెందగలడు. భక్తి యోగ రహస్యమిదియే. కానీ అట్టి భక్తి యోగమును అవలంబింపక ఎల్లరునూ స్వీయ సంతృప్తి కార్యమున లగ్నమై ఉన్నారు. ఎవరునూ భగవానుని ప్రసన్నుని చేయ యత్నించుటలేదు. కామ్యకర్మ రతులు తమ ఇంద్రియ సంతృప్తికే యత్నింతురు. జ్ఞానస్థాయికి అరుదించిన వారు కూడా సూక్ష్మముగా తమ సంతృప్తికే యత్నింతురు. కామ్య కర్మ రతులు ఇంద్రియ భోగము ద్వారా సంతృప్తి చెందుటకు యత్నించగా, జ్ఞానులు మానసిక కల్పనము ద్వారాను తామే భగవంతుడునని భావించుట ద్వారాను సంతృప్తి చెంద యత్నింతురు. ఇక యోగులు కూడా పలు యోగ స్థితులను సాధించి ప్రసన్నతను పొంద యత్నింతురు. కేవలము భక్తులే శ్రీకృష్ణ భగవానుని ప్రసన్నుని చేయ యత్నింతురు. భక్తులు అవలంబించు ఆధ్యాత్మిక విధానము కామ్యకర్మ రతులు, జ్ఞానులు, యోగులు అవలంబించు పద్ధతికి పూర్తిగా భిన్నమైనది. ఎల్లరునూ స్వీయ సంతృప్తికై యత్నించుచుండా భక్తుడు మాత్రము కేవలము భగవానుని ప్రసన్నత కొరకే యత్నించును. ఈ విధముగా భక్తి యోగ విధానము ఇతరులు అనుసరించు పద్ధతులకు పూర్తిగా భిన్నమైనట్టిది. తన ఇంద్రియములను శైవోన్ముఖము కావించి భగవానుని ప్రసన్నుని చేయుట ద్వారా భక్తుడు శీఘ్రమే దివ్యస్థితి యందు నెలకొని అపరిమితమగు ఆనందమును బడయును. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో
వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ స్వయంభువ మనువు తన మనుముడైనటువంటి ధ్రువుడికి బోధిస్తూ ఉన్నటువంటి బోధనలను గురించి మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆయన ధ్రువ మహారాజుని యుద్ధము ఆపమని, తాను చేస్తూ ఉన్నటువంటి ఈ ప్రక్రియ సరైనటువంటిది కాదు అని, సాధువుల చేత ఆమోదింపబడడం లేదు అని ఆయన చెప్పి, ఒక భక్తుడు ఏ విధంగా మరి నీవు విశుద్ధ భక్తుడవు, ఇతర భక్తులందరికీ కూడా నీవు మరి ఇతర భక్తులందరి చేత నీవు గౌరవించబడుతూ ఉన్నటువంటి వాడవు, ఇతర భక్తులకు నీవు మార్గదర్శకంగా ఉండవలసినటువంటి వాడవు కదా. సో కనుక ఇతరులు చూసి నేర్చుకునే విధంగా నీవు ఆదర్శప్రాయుడుగా పనిచేయవలసి ఉన్నది. మరి ఇటువంటి పరిస్థితులలో నీవు ఆ దోషరహితులైనటువంటి పెక్కురు యక్షులను వధిస్తూ ఉన్నావు. ఇది ఖచ్చితంగా మరి ఆశ్చర్యకరంగా అనిపిస్తూ ఉన్నది అంటూ, ఇక తదుపరి ఆయన భక్తులు ఏ విధంగా ఆ భగవంతుణ్ణి ప్రసన్నుని చేయగలరో, ప్రసన్నుని చేసుకోవడానికి భక్తుడు ఏ విధమైనటువంటి ప్రవర్తనను కలిగి ఉండవలెనో అనేటువంటి అంశాలను ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది మనం 13వ శ్లోకంలో చూసినటువంటిది. హరే కృష్ణ ప్రభుజీ మాతాజీస్. ఆయన చెప్పినటువంటి 4 ఇవి ఆల్రెడీ కపిల భగవానులు వారు కూడా తన తల్లి అయినటువంటి దేవహూతికి బోధించినటువంటి బోధనలలో ఉన్నటువంటివి. ఆ భగవంతుని ప్రసన్నుని చేసుకోవడానికి మనం ప్రవర్తించవలసినటువంటి, అంటే మనం ప్రదర్శించవలసినటువంటి లక్షణాలు, మరి భక్తుడికి ఉండవలసినటువంటి లక్షణాలు పూర్వపు 13వ శ్లోకంలో చెప్పబడినవి. వాటిని ఎవరైనా చెప్పగలేవారు హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ. 13వ శ్లోకంలో మనం చూసినటువంటి ఆ అంశాలను, హరే కృష్ణ, మనం పూర్వం చూసినటువంటి శ్లోకంలో మొన్నటి క్లాస్లో చెప్పుకున్నటువంటి, హరే కృష్ణ విజయ్ భాస్కర్ ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ సహనం ఒకటి చెప్పారు ప్రభుజీ. సమత్వ భావన ప్రభు ఇంకా గుర్తు రావట్లేదు ప్రభుజీ, అంటే క్లియర్ గా గుర్తు రావట్లేదు, ట్రై చేస్తాను. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. సో ఇంకా ఎవరైనా? మైత్రి స్వభావం కలిగి ఉండాలి. ఓకే, 4 చెప్పండి మాతాజీ. హరే కృష్ణ. ఇప్పుడు ప్రభు చెప్పిన వాటితో కలిపి 4 అంశాలు మనం అంతకుముందు. ఓర్పుతోను, కరుణతోను, మైత్రితోను, సమాన భావంతో ఉండాలండి. సమత్వము, తితిక్ష, సహనము, మైత్రి. ఎస్ మాతాజీ. హరే కృష్ణ. ఇంకా ఎవరైనా ఈ 4 అంశాలని? ఓకే. సో హరే కృష్ణ ప్రభు. అదే ఓర్పుతోను, కరుణతోను, మైత్రితోను, సమత్వభావం కలిగి ఉండాలని కదా, 4 కదా. ఎస్ ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ఓకే, హరే కృష్ణ. సో ఆ భగవంతుణ్ణి ప్రసన్నుని చేయడానికి భక్తుడికి ఉండవలసినటువంటి లక్షణాలు ఏమిటి అనేటువంటిది మనకి 13వ శ్లోకంలో మనం చూసాం. స్వయంభవ మనువు ధ్రువ మహారాజుకు బోధిస్తూ ఉన్నటువంటి బోధనల ద్వారా ఆయన చెప్తారు, తితిక్షయ కరుణాయ మైత్ర్యాచ అఖిల జంతుసు సమత్వ
సమత్వేనా. తితిక్షయ అంటే ఓర్పుతో ఉండడము, కరుణతో ఉండడము, మైత్ర్య మైత్రీభావంతో స్నేహభావంతో ప్రవర్తించడము. ఇంకా చెప్పారు అఖిల జంతుసు సమత్వేనా. సో అంటే ఈ సమస్త విశ్వంలో ఉన్నటువంటి జీవుల ఎడ సమత్వ భావంతో ఉండడము. అలా ఎవరైతే ప్రవర్తిస్తూ ఉంటాడో అటువంటి వాని ఎడ ఆ భగవంతుడు ఎంతో ప్రసన్నుడవుతాడు. ఎందుకంటే భక్తుడికి ఉండవలసినటువంటి లక్షణాలుగా ఇక్కడ అవి అంటే చాలా లక్షణాలు చెప్పబడతాయి భక్తుడికి ఉండవలసినట్టు. సో అందులో ఆ భగవంతుడు ప్రసన్నుడయ్యేటువంటి లక్షణాలుగా మనకి అంతకుముందు కపిల భగవానుల వారు బోధించినట్లుగాను, తదుపరి ఇప్పుడు మనం చూస్తున్నటువంటి ఈ శ్లోకంలో స్వయంభువ మనువు తన మనుముడైనటువంటి విశుద్ధ భక్తుడైనటువంటి మరి ధ్రువుడికి చెప్తూ మరి ఆ భక్తుడికి ఉండవలసినటువంటి లక్షణాలను నువ్వు వదిలివేసినట్లుగా కనిపిస్తూ ఉన్నది. కనుకనే నీవు అమాయకులైనటువంటి ఎందరో దోషరహితులైనటువంటి యక్షులను నీవు సంహరిస్తూ ఉన్నావు. కనుక మరి ఆ భగవంతుణ్ణి ప్రసన్నుని చేసుకున్నటువంటి నీవు ప్రదర్శించవలసినటువంటి లక్షణాలు ఇవి కావు అన్నట్లుగా అతనికి చేస్తూ, ఇంకా మరి ఆ విధంగా భగవంతుణ్ణి ప్రసన్నుని చేసుకున్న తదుపరి భక్తుడు ఏ విధంగా ఉంటాడు అంటే, ఆ భక్తుడి ఎడ భగవంతుడు ప్రసన్నుడైనట్లయితే ఆ భగవంతుని యొక్క స్థితి ఎలా ఉంటుంది అనేటువంటి అంశాన్ని ఈరోజు మనం చూస్తూ ఉన్నటువంటి శ్లోకంలో చెప్తూ ఉన్నటువంటిది. సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణై విముక్తో జీవ నిర్ముక్తో బ్రహ్మ నిర్వాణమృచ్చతి. సో ఇక్కడ ముఖ్యంగా మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశాలలో సో ఆయన చెప్తూ ఉన్నటువంటిది, ఎందుకంటే మనం అసలు భక్తి ఎందుకు చేస్తూ ఉన్నాము, మరి మోక్షం కోసమా, శాంతి కోసమా, లేదా భగవంతుణ్ణి సంతోషపరచడానికా అనే మనం ప్రశ్నేసుకున్నట్లయితే నిన్నటి శ్లోకంలో ఆ భగవంతుని ఎలా ప్రసన్నం చేయాలి అనేటువంటి దానికి సమాధానంగా 4 అంశాలు ఆ శ్లోకంలో మనకు లభించినటువంటివి. మరి ఇవాళ మనం భక్తి ఎందుకు చేస్తూ ఉన్నాము అనేటువంటి దాని గురించి ఆలోచిస్తే, ఆ భక్తి యొక్క ఫలితము అంటే ఆ భగవంతుణ్ణి ప్రసన్నుని చేసుకోవడం ద్వారా కలిగే ఫలితం, ఎలా ప్రసన్నుడవుతాడు అనేటువంటిది పూర్వశ్లోకంలో మనం చూస్తే ఆ ప్రసన్నుడైనటువంటి దాని యొక్క ఫలితము ఏమిటి అనేటువంటిది ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే సాధారణంగా అమాయకమైనటువంటి పరిస్థితులలో ఈ ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాల చేత బంధితులమైనటువంటి మనం ఆలోచించేటువంటిది శాంతి కోసము, ఇంకేదో సంతోషము లేదా లీనమవడము అనేటువంటి భావనలు ఉంటూ ఉంటాయి. కానీ మనకు భాగవతం చెప్తూ ఉన్నటువంటిది ఆ భగవంతుడు మన ఎడ అంటే భక్తుల ఎడ ప్రసన్నుడైనట్లయితే లభించేటువంటిది మరి ఏంటి అంటే మోక్షము, బ్రహ్మ నిర్వాణమృచ్చతి అంటూ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నది. భగవద్గీతలో కూడా చెప్తారు బ్రహ్మ నిర్వాణము అంటే ఆనందమయమైనటువంటి స్థితి. ఎటువంటిది? అపరిమితమైన ఆధ్యాత్మికమైనటువంటి ఆనందమయమైనటువంటి స్థితి లభిస్తుంది ఆ భగవంతుడు ప్రసన్నుడైనప్పుడు కదా. సో కనుక ఇవాళ ఈ శ్లోకంలో మనకి భక్తి యొక్క పరమలక్ష్యంగా ఉన్నటువంటిది మనం చూడవచ్చు. ఒక గొప్ప శ్లోకాన్ని మనం చూస్తూ ఉన్నాం. ఒకటి భాగవతంలో ప్రతిదీ కూడా అద్భుతమైనటువంటిది. ఒకదాన్ని ఒకటి మనం అర్థం చేసుకుంటూ ఉంటే మనకి దాని యొక్క విషయాన్ని తెలుస్తూ ఉన్నటువంటిది. సో కనుకనే అందుకే భగవద్గీతలో 10వ అధ్యాయంలో చెప్తారు తేషాం సతత యుక్తాం అంటూ చెప్పబడినటువంటి భగవద్గీత 10వ అధ్యాయంలోని 10వ శ్లోకం. హరే కృష్ణ మాతాజీస్ ప్రభుజీస్ ఎవరైనా ఆ శ్లోకం
తేషాం సతతయుక్తాం అంటూ 10వ శ్లోకం సంపూర్ణంగా చెప్పగలిగే వాళ్ళు, గుర్తున్న వాళ్ళు హ్యాండ్ రైజ్ చేయొచ్చు. చెప్పగలగడా? హరే కృష్ణ. ఇవ్వండి. సూర్యప్రకాష్ రావు ప్రభు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన ముపాయింతితేనా ఏవో బాబు, లాస్ట్ వరకు గుర్తు రావట్లేదు. ముపాయింతితే ఉండాలి. చూడకుండా చెప్పాను. 6 నిజంగా చెప్తున్నాను ప్రభుజీ. ఆ 4 కొంచెం బాగానే వచ్చు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. సరళాదేవి మాతాజీ హ్యాండ్ రైజ్ చేశారు. అన్మిట్ ఇవ్వండి ప్రభు. హరే కృష్ణ. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపాయుతంతే. కరెక్టే అయింది అయితే. ఓకే, హరి బోల్. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఏన ఉపయాంతితే ప్రభు. ధన్యవాదాలు. ఇంకా ప్రభు ఇచ్చేయండి. ఇంకొకరు ఎదురు ఏమైనా చెప్తారా? హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. తేషాం సతతానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. హరే కృష్ణ. హరే కృష్ణ. భవానీ మాతాజీ. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏమే. లాస్ట్ లోనే శ్లోకాలు ఎప్పుడు లాస్ట్ లో మధ్యలో ఆగిపోతాయి ప్రభుజీ. మాం ఉపయాంతితే, నేను ఆ బుద్ధి యోగాన్ని ఇస్తాను అని. హరే కృష్ణ ప్రభుజీ. శశికళ మాతాజీ ఇచ్చేయండి. ఇచ్చారు ప్రభు. శశికళ మాతాజీ హరే అన్మ్యూట్ చేసుకుంటారు. హరే కృష్ణ ప్రభుజీ. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం భజతాం మాముపయాంతి తే. మధ్యలో ఏదో పోయింది. మాముపయాంతి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రేమలత మాతాజీకి ఇవ్వండి ప్రభు. ఉజ్వల మాతాజీకి ఇవ్వండి. చాలండి, ఎందుకంటే చదవని వాళ్ళకి ఇంతమంది శ్లోకం. ప్రేమలత మాతాజీ, ఉజ్వల మాతాజీ. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపాయంతి తే. హరే కృష్ణ. ప్రేమలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాద ప్రణాం ప్రభుజీ. తేషాం సతతయుక్తాయే భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం బుద్ధియోగ ఉపయాంతి తే. హరే కృష్ణ. యోగం ఏన మాము ఉపయాంతి తే. హరే కృష్ణ. ఓకే, శ్లోక చదవని వాళ్ళల్లో వీళ్ళిద్దరు నట్టున్నారు కదా ప్రభు. రాధిక రాధా లావణ్యవతి రాధే మాతాజీ, శోభమూర్తి మాతాజీ, వాళ్ళిద్దరికి ఇవ్వండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపయాంతి తే. హరే కృష్ణ. హరే కృష్ణ. శోభమూర్తి మాతాజీ. తేషాం సతతయుక్తాయే భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపయాంతి తే. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు ఇంకా చాలా అందరికి. సో ఈ శ్లోకాల్లో మనకి చతుశ్లోకే భగవద్గీత. సో ఆ శ్లోకాల్లో ఒకటిగా మనకి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడే చెప్తున్నారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపయాంతి తే అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఎవరైతే నిరంతరము నన్ను సేవించుటకే అంకితమై ఉంటారో, అన్యాభిలాషిత శూన్యంగా ఆ భగవంతుని యొక్క సేవకే అంకితమై ఉంటారో, మరి అటువంటి దదామి బుద్ధియోగం తం
ఏన మాము ఉపయాంతితే చెప్తున్నారు ఇక్కడ. సో మరి దేని ద్వారానైతే నన్ను పొందగలరో అటువంటి బుద్ధిని ఇక్కడ దదామి బుద్ధి యోగం అని చెప్పబడుతూ ఉన్నట్టు. దదామి అంటే ప్రసాదిస్తాను, నేను ఇస్తాను. ఏమిస్తా అంటున్నారు? అటువంటి దివ్యమైనటువంటి వాస్తవికమైనటువంటి నిజమైనటువంటి జ్ఞానాన్ని, నిజమైనటువంటి బుద్ధిని నేను ఇస్తాను నా యొక్క భక్తులకు. ఎవరికి ఇస్తారు మరి? నిరంతరము ఆ భగవంతుణ్ణి, అంటే ఆ భగవంతుణ్ణి ప్రసన్నుని చేసుకునే విధంగా ప్రవర్తిస్తూ ఇక్కడ బుద్ధి అంటే వివేకముగా మనము చెప్పుకోగలిగేటువంటిది. అటువంటి జ్ఞానాన్ని నేను నా యొక్క భక్తులకు ఇస్తాను అంటూ చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మరి అలా బుద్ధి యోగమును ఆ భగవంతుడు ఇవ్వడం ద్వారా మరి ఆ భగవంతుణ్ణి ఎవరైతే ప్రసన్నును చేసుకుంటున్నారో, అందుకే ఆయన చెప్పినటువంటి ఎవరైతే నన్ను ప్రేమతో సేవిస్తూ ఉంటారో వారికి నేను స్వయంగా ఆ బుద్ధిని, ఆ జ్ఞానాన్ని, ఆ నిజమైనటువంటి జ్ఞానాన్ని ప్రసాదిస్తాను అని చెప్తూ ఉన్నటువంటిది. మరి ఇక్కడ మనము ఆలోచించవలసినటువంటిది, ఏదో ఆరాటపడి శ్రమ చేస్తూ మనకి రూపగోస్వాములు వారు కూడా చెప్తారు, ఇక్కడ ఏంటి ప్రయాసపడము అటువంటివి కూడా వ్యర్థమే అని చెప్పబడుతూ ఉన్నటువంటిది. కాకపోతే మనకి మోక్షము అనేటువంటిది శ్రమలతోనూ ప్రయాసపడి ఏదో జ్ఞానాన్ని సంపాదించాలి లేదా యోగ విధానాలను అవలంబించాలి వాటి ద్వారాని కాకుండా ఆ భగవంతుని యొక్క ధ్యాసలో నిరంతరము నిమగ్నమై ఉండడం ద్వారానే ఆయన యొక్క కృప లభించి ఆయన ప్రసన్నుడైనప్పుడు జీవుడికి ఇక్కడ ముక్తి లభిస్తుంది. ఎటువంటి ముక్తి అంటే ఇక్కడ ఆయన ఈ సమస్తమైనటువంటి త్రిగుణాలు, ఈ భౌతిక జగత్తులో మనల్ని బంధితం చేస్తూ ఉన్నటువంటి ఆ సత్వగుణము, రజోగుణము, తమోగుణము, అందుకే ఇక్కడ ప్రాకృతైర్ గుణైః అంటూ చెప్పబడినటువంటిది. గుణైః విముక్తః అంటూ చెప్తూ ఉన్నారు. సో ప్రాకృతైర్ గుణైః విముక్తో అంటూ చెప్పబడుతున్నారు. అంటే మనము ఈ భౌతిక జగత్తులోకి వచ్చి ఏవైతే 3 గుణాల చేత, సత్వగుణము, రజోగుణము, తమోగుణము, మరి ఏంటి సత్వగుణం మంచిదే అంటారు కదా, మళ్ళీ ఆ గుణం కూడా ఎలా మనల్ని బంధిస్తూ ఉంది అని అనుకోండి. ఎలాగూ మనం ఈ త్రిగుణమయమైనటువంటి దాంట్లో బంధనంలోనే ఉన్నాం. ఎందుకు? సత్వగుణంలో ఉన్నటువంటి వారికి జ్ఞానము, గర్వం, కొంత సాత్వికమైనటువంటి స్థితిలో ఉన్నప్పటికీ కూడా ఆ సంతోషము, కొంత గర్వము ఉండి అవి మనల్ని బంధింప చేస్తూ ఉంటుంది అని చెప్తారు. ఇక రజోగుణంలో ఉన్నది తెలిసినటువంటిదే, విపరీతమైనటువంటి కోరికలు, సాధారణంగా ఈ భౌతిక జగత్తు మనది కాని దానిపైన ఆధిపత్యము చలాయించాలనేటువంటి భావనలు ఈ రజోగుణం వలన కలిగేవి. అవి ఎలాగూ మనల్ని బంధింప చేస్తూ ఉంటుంటాయి. ఇక తమోగుణము ఏంటి? సాధారణంగా తమాస్ అంటే అజ్ఞానంలో లేదా చీకటిలో ఉన్నటువంటిది. సాధారణంగా ఈ చీకటి, అజ్ఞాన గుణము ఏంటంటే మనలో అలసత్వం వస్తూ ఉంటుంది, అజ్ఞానంగా ఉంటుంది. అంటే ఏం చేయాలనో ఆ విషయాన్ని మనం తెలుసుకోలేనటువంటి స్థితిలో ఉండేటువంటిది. కనుక ఈ 3 గుణాలు మనల్ని బంధిస్తూ ఉన్నాయి. ఎప్పుడైతే ఆ భగవంతుడు ప్రసన్నుడవుతాడో అప్పుడు మనలో ఈ 3 గుణాల యొక్క ప్రభావం తగ్గిపోతుంది. అందుకే కృష్ణ సూర్య సమ అని చెప్తారు కదా. ఎప్పుడైతే ఆ కృష్ణ భగవానుడు మన హృదయాల్లో ప్రసన్నుడవుతూ ఉన్నాడో, ఎప్పుడైతే కృష్ణ భగవానుని గురించిన ఆలోచన మనలో వస్తుందో, ఆ భగవంతుడు మనలో ప్రసన్నుడవుతాడో, ఎలాగైతే సూర్యోదయం కాగానే చీకటి తొలగిపోయినట్లుగా ఆ భగవంతుడు మన హృదయంలో ప్రసన్నుడై ఆ హృదయాలయంలో ఆయన ఆవాసాన్ని ఏర్పరచుకున్నట్లయితే అప్పుడు ఆ భగవంతుడు ప్రసన్నుడైనటువంటి కారణంగా సూర్యోదయం కాగానే చీకటి తొలగిపోయినట్లుగా మనలో ఈ త్రిగుణాల యొక్క ప్రభావము తగ్గిపోతూ ఉంది. చివరికి వాటికి అతీతుడు, అందుకే భగవద్గీతలో చెప్తారు త్రిగుణాతీతుడు కావాలి అని చెప్పబడి అర్జునుడికి బోధిస్తూ ఉన్నటువంటిది.
మరి ఇది ఎలా వస్తుంది అంటే ఏదో తాత్వికమైనటువంటి జ్ఞానాలు చేస్తున్నట్లుగాను, నిరాకారవాదులు భావించే విధంగాను, లేదా జ్ఞానులు చేసేటువంటి విధంగా, లేదా యోగులు ఈ వివిధ రకాలైనటువంటి యోగ సిద్ధుల ద్వారా కాదు లభించేటువంటిది. ఇది ఆ భగవంతుణ్ణి ప్రేమపూర్వకంగా ఆయన యొక్క సేవలో, ఆయన యొక్క వాస్తవికమైనటువంటి ఆయన్ని యథార్థంగా తెలుసుకొని ఆ దేవదేవునుడే ముక్తి ప్రదాత అని తెలుసుకోగలిగి మనము చేసినప్పుడు ప్రాకృతైర్ గుణై విముక్తో, ఈ 3 గుణాల నుండి, సత్వ రజో తమో గుణాల నుండి మనల్ని బయటపడేస్తారు. ఎందుకంటే ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి మనము ఈ త్రిగుణమయమైనటువంటి మాయా బంధనాలలో చిక్కుకుని ఉన్నటువంటి వాళ్ళం. దీని నుండి బయటపడడానికి ఆ భగవంతుణ్ణి ప్రసన్నుని చేసుకోవడము, ఆయన ప్రసన్నుడైనప్పుడు మనలో ఉండే అజ్ఞాన అంధకారం అంతా తొలగిపోతూ ఉన్నటువంటిది. కనుకనే ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నట్లుగా స్థూల సూక్ష్మ భౌతిక స్థితుల నుండి, ఈ స్థూల సూక్ష్మ స్థితి అంటే సాధారణంగా మనం ఏం చెప్తాము, ఈ భౌతికమైనటువంటి స్థితి జీవతత్వంగా జీవులు మనం చెప్తూ ఉంటుంటాం. కానీ మరి ఆ జీవుడు సనాతనుడు, దివ్యమైనటువంటి వాడు, జనన మరణాలకు అతీతుడు అని చెప్పబడినటువంటిది మనకు భగవద్గీత 2వ అధ్యాయంలో చూస్తాం. ఎందుకంటే భగవద్గీత 2వ అధ్యాయంలో చెప్తారు, ఆత్మ జన్మ మరియు మరణం లేనటువంటిది. హరే కృష్ణ, ఈ శ్లోకం ఎవరైనా చెప్పగలరా? 2వ అధ్యాయములోని 20వ శ్లోకం. సారీ ప్రభుజీ, ఇది నా జాయతే మిలతే వా కదాచిన్. భవానీ మాతాజీ అన్మ్యూట్ చేసుకో. न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. హరే కృష్ణ. హరే కృష్ణ. ఇంతకుముందు శ్లోక చదవని వాళ్ళకి ఇవ్వండి ప్రభు ఉంటే అందులో. హరే కృష్ణ. అందరు చదివిన వాళ్ళే ఉన్నారా? సరే, ఎవరికన్నా ఒకరికి ఇచ్చేసేయండి. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. न जायते म्रियते वा कदाचिन्नायं भूत्वा कविता वा न भूयः अजो नित्यं शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. సో మనకి భగవద్గీతలో భగవంతుడు చెప్తున్నటువంటిది, ఆత్మకు ఎన్నడూ జననము కానీ మరణం కానీ లేదు. మరి ఆత్మ జన్మించలేదు, జన్మించదు, జన్మించబోదు. అంటే భూత భవిష్యత్తు వర్తమాన కాలాల గురించి కూడా చెప్తున్నారు. అంతకుముందు అంటే పూర్వపు కాలంలో ఆత్మ జన్మించి ఉండలేదు, ప్రస్తుత కాలంలో జన్మించదు, భవిష్యత్ కాలంలో కూడా జన్మించబోదు. అంటే అది ఎప్పటికీ సనాతనంగా ఉన్నటువంటిది, జన్మరాహిత్యమైనటువంటిది, నిత్యము ఉన్నటువంటిది, శాశ్వతమైనటువంటిది, పురాణమైనటువంటిది. ఈ దేహాలు మాత్రమే పోతూ ఉండేటువంటివి. జనన మరణ చక్రాలలో మనం చేస్తూ ఉన్నటువంటి కర్మబంధనాలను అనుసరించి మనము వివిధ రకాలైనటువంటి దేహాలను పొందుతూ ఉంటాం. కానీ ఆత్మ ఒక దేహం నుండి మరొక దేహానికి, ఎలాగైతే మనం ఇందులోనే చెప్పబడుతుంది, వస్త్రాలను మార్చిన విధంగా ఈ ఆత్మ కూడా వివిధ దేహాలను మారుస్తూ తన పూర్వజన్మలో అంటే గత జన్మల వాసనలను అనుసరించి ఆ విధమైనటువంటి భావనల ద్వారా ఆ రకాలైనటువంటి దేహాలను పొందుతూ ఉన్నటువంటిది. సో అందుకే మనకి స్థూల సూక్ష్మ దేహాలుగా చెప్పబడుతూ ఉంటాయి. పాంచభౌతికమైనటువంటి స్థూల శరీరం. చెప్పండి, స్థూల శరీరంలో ఉండేటువంటి 5 అంశాలు, 5 మూలకాల చేత నిర్మితమైన పాంచం స్థూల అంశాలు. వేరే వాళ్ళకి చేసే. ఓకే, హరే కృష్ణ. నీరజ మాతాజీ చెప్పండి. హరే కృష్ణ. లేదా ప్రభు? హరే కృష్ణ ప్రభుజీ. ఆకాశము, భూమి, అగ్ని, జలము, వాయు. హరే కృష్ణ. హరే కృష్ణ. సో అలాగే సూక్ష్మ అంశాలు వేరే వాళ్ళు చెప్పారు. భవానీ మాతాజీ.
హరే కృష్ణ ప్రభుజీ. అహంకారం బుద్ధి అహంకారం భూమిరాపోనలో వాయుకి కమ్మును బుద్ధి రేవచ అహంకారం ఇది ఎమ్మే భిన్నా ప్రకృతి అష్టదా అని 7th చాప్టర్ లో ఉంది ప్రభుజీ. పర్లేదు మాతాజీ, స్థూల సూక్ష్మ అహంకారం అంశాల గురించి అడిగాను నేను. హరే కృష్ణ. అహంకారము మనసు రాజేశ్వరి బుద్ధి మాతాజీ. ప్రభుజీ. మనస్సు బుద్ధి అహంకారము ప్రభుజీ. ఎస్ మాతాజీ. హరే సో ఈ దేహం అనేటువంటిది స్థూల సూక్ష్మ స్థూల శరీరము సూక్ష్మ శరీరంగా చెప్తూ ఉంటుంటాం కదా. సో కనుకనే ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశంలో ముఖ్యంగా మనకి సంప్రసన్నే భగవతి పురుష ప్రాకృతైర్గుణై విముక్తో జీవ నిర్ముక్తో అంటూ చెప్పబడింది. అంటే ఆ జీవుడు సాధారణంగా ఈ బంధితమైనటువంటి చైతన్యాన్ని కలిగి ఉన్నటువంటి ఈ చైతన్యము స్వతహాగా ప్రతి జీవుడు కూడా చైతన్యవంతుడుగా ఉన్నటువంటిది. కానీ అదేమవుతుందంటే బంధితము అంటూ, అంటే నేను ఈ శరీరము అనే భావనలో ఉండడం వలనే మనము బంధితులం అవుతూ ఉన్నాం. కానీ ఎప్పుడైతే మనము అంటే జీవుడు చేసినటువంటి ఆ భక్తియుత సేవకు భగవంతుడు ప్రసన్నుడు కాగానే, ఎప్పుడైతే ఆ భగవంతుడు ప్రసన్నుడవుతున్నాడో ఆ జీవుడు యొక్క స్థూల సూక్ష్మ స్థితులు ఏవైతే ఉన్నాయో వాటన్నిటి నుండి కూడా అతడు బయటపడతాడు. అనగా సమస్తమైనటువంటి ప్రకృతి త్రిగుణాలు సత్వ రజో తమో గుణాల నుండి అతడు బయటపడి ఇక ఆ భగవంతుని యొక్క దివ్య ఆధ్యాత్మికమైనటువంటి ఆ అపరిమితమైనటువంటి ఆనందాన్ని పొందగలిగేటువంటి ఆయన యొక్క స్థితిని, అంటే ఆ బ్రహ్మ నిర్వాణ మృచ్యతి. ఎప్పుడైతే ఆ భగవంతుడు ప్రసన్నుడవుతున్నాడో ఆ ప్రసన్నుడైన స్థితిలో ఇక అతడు బ్రహ్మ నిర్వాణ స్థితికి వచ్చేస్తూ ఉన్నాడు, పొందుతాడు. మృచ్యతి అని చెప్పబడుతుంది, పొందుతాడు. ఏంటి? అపరిమితమైనటువంటి ఆధ్యాత్మిక ఆనందాన్ని జీవుడు పొందుతూ ఉన్నాడు అంటూ చెప్పబడినటువంటిది. ఎందుకంటే మనకి ఈ ముఖ్యంగా గౌడీయ వైష్ణవ సిద్ధాంతం ప్రకారంగా ఈ బ్రహ్మానుభూతి అంతిమము కాదు. ఎందుకంటే నిరాకారవాదులు ఏంటి, బ్రహ్మజ్యోతిలో లీనమైపోగానే అదే అంత్యంగా భావించి ఉండేటువంటిది. మరి వాస్తవానికి ఆ భగవంతుడు ప్రసన్నుడైనటువంటి ఆ స్థితిలో నుండే నిజమైనటువంటి భక్తి, ఆ భగవంతునికి సేవ చేసేటువంటి స్థితి మనకి ప్రారంభమవుతూ ఉంటుంటుంది. సో కనుక ఈ బ్రహ్మ నిర్వాణ వృత్యతి అనేటువంటిది శూన్యం కాదు, నిరాకారవాదులు భావించే విధంగా అదే అంతిమ లక్ష్యం కాదు. ఇక్కడ వాస్తవానికి చెప్పాలంటే భక్తుడికి నిజమైనటువంటి భక్తి, ఆ భగవంతునితో నిజమైనటువంటి ఆధ్యాత్మికమైనటువంటి ఆనందము ఇక్కడనే ప్రారంభమవుతుంది. ఇది ప్రారంభ ఫలంగా చెప్తుంటారు. ఫలమే ఆ భగవంతుడు ప్రసన్నుడై మనకి ఇచ్చేటువంటి ఇది. ఆ ఫలంలో ఇది ప్రారంభ దశగానే చెప్పుకుంటూ ఉంటాము. అలా ఆ బ్రహ్మ నిర్వాణ మృచ్యతి, ఆ విధమైనటువంటి ఆనందమైనటువంటి స్థితిలో శ్రద్ధతో ఆ భగవంతుని యొక్క సేవలో నెలకొనడం వలన ఇక చివరికి ప్రేమ భక్తి భావన, మనకి రూపగోస్వాములు వారు చెప్తారు భక్తి రసామృతంలో, చివరిగా ప్రేమ భక్తి, ఆ ప్రేమ భక్తి రసభావనలోనికి ప్రవేశిస్తారు అని చెప్తుంటారు. అంతిమంగా మరి ఆ భగవంతుణ్ణి ప్రసన్నుని చేసుకున్నటువంటి వారు ఆ భగవంతుణ్ణి సంతోషపరిచినట్లయితే ఎలా సంతోషపడతారు? మరి పూర్వ శ్లోకాల్లో చెప్పినట్లుగా ఓర్పుతోనూ కరుణతోనూ మైత్రీభావంతోనూ సర్వజీవుల ఎడ సమత్వ భావంతోనూ ఉండడం ద్వారానే మరి ఆ భగవంతుడు ప్రసన్నుడవుతాడు. ఆ భగవంతుడు ప్రసన్నమైనటువంటి స్థితిలో ప్రతి భక్తుడు కూడా విశుద్ధ భక్తి స్థితిలోనికి వచ్చి, అంటే ఆ ఆధ్యాత్మిక ఆనందాన్ని, అపరిమితమైనటువంటి ఆనందాన్ని పొందుతూ మరి ఆ భగవంతుని యొక్క ప్రజెన్స్, ఆయన యొక్క స్థితిని ఆ అనుభూతి చెందుతూ ఆయనకి దివ్యమైనటువంటి సేవ చేస్తూ ఉంటూ ఉంటారు. మరి ఇవన్నీ చేయడానికి, ఆ భగవంతుడు ప్రసన్నుడు అవడానికి
ఈ లక్షణాలన్నింటినీ పెంపొందించుకోవడానికి మనకి ఇస్కాన్ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లుగా రోజు కూడా నియమితంగా జపం చేస్తూ 16 మాలలు, అట్లీస్ట్ కనీసం 16 మాలలు జపం చేయమని చెప్పారు. అదేవిధంగా 4 నియమాలను పాటిస్తూ, అలాగే ఇక వినమ్రమైనటువంటి సేవ చేస్తూ, ఓర్పుతో, కరుణతో, మైత్రీభావంతో ఉంటూ, సత్సంగాన్ని చేస్తూ, మనకి ఆధ్యాత్మికంగా పురోభివృద్ధి చెందడానికి కావలసినటువంటి వాటిలో మనం చేసేటువంటిది జపం చేయడము, నియమాలను పాటిస్తూ ఉండడం, దానితో వినమ్రమైనటువంటి సేవ, భక్తుల ఎడ సేవ, భగవంతునికి ఎడ సేవద్భావంతో ఉంటూ, అలాగే వీలైనంత ఎక్కువగా సత్సంగం, భక్తుల యొక్క సాంగత్వంలో ఉండడానికి ప్రయత్నం చేస్తూ, అలాగే శాస్త్రాలు ప్రామాణికం, మనకి శాస్త్ర అధ్యయనం చేస్తూ, భగవద్గీత, భాగవతం వంటి గ్రంథాలను అధ్యయనం చేస్తూ ఉండడం. మరి ఇవన్నీ కూడా మనకేంటి? ఆ భగవంతుణ్ణి ప్రసన్నుని చేసుకోవడానికి. భగవంతుడు ప్రసన్నుడైనప్పుడు మనము ఈ త్రిగుణమయమైనటువంటి మాయా బంధ పిడికిళ్ళ నుండి విముక్తులమై మన యొక్క వాస్తవికమైనటువంటి పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క ధామాన్ని మనము చేరుకోగలిగేటువంటి అవకాశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. శ్రీమద్ భాగవతానికి జై. హరే కృష్ణ. ప్రభుజీ, మాతాజీ.